అవర్ ఛానల్. ఈరోజు మనం పిల్లలకి తరచుగా వచ్చే జలుబు దగ్గుకి ఇంటి చిట్కా మంచి హోమ్ రెమెడీ గురించి తెలుసుకుందాం. వామ్ అందరికీ తెలిసిందే కదండి, ప్రతి ఒక్కరి ఇంట్లో వామ్ అవైలబిలిటీగా ఉంటుంది. సో వామ్తో మనం ఈరోజు పిల్లలకి తరచుగా వచ్చే జలుబు దగ్గు ఎలాగా దానికి మందు ఏంటనేది చూద్దాం. ఈరోజు వాము గురించి అందరికీ తెలిసిందే కదండి, పిల్లలకి అజీర్తి అది వచ్చినప్పుడు వాము చాలా బాగా యూజ్ అవుతుంది. కడుపు ఉబ్బరం అన్నిటికీ కూడా యూజ్ అవుతుంది. ఫస్ట్ మనం ఒక గిన్నె తీసుకొని క్లీన్గా ఉండే గిన్నె తీసుకోవాలి. దాన్ని స్టవ్ మీద పెట్టి వేడి చేయాలి. కొంచెం పిల్లలకి కాబట్టి ఒక 1/2 టీ స్పూన్ సరిపోద్దండి. 1/2 టీ స్పూన్ వాము తీసుకొని, పెద్దవాళ్ళకైతే 1 స్పూన్ వరకు వేసుకోవచ్చు. చిన్నపిల్లలు కాబట్టి బాగా 1 year పిల్లలు అలా అయితే ఒక 1/2 టీ స్పూన్ సరిపోద్ది. 1/2 టీ స్పూన్ వాముని లైట్గా ఫ్రై చేసుకోవాలి. చాలా అసలు కలర్ వెంటనే మారిపోద్ది. సో దగ్గరుండి లైట్గా ఫ్రై చేసుకొని చిన్న టీ గ్లాస్ ఫుల్ వాటర్ వేసుకోవాలి. చిన్న టీ గ్లాస్ ఫుల్ వాటర్ వేసుకొని దాన్ని కలుపుకోవాలి. కలుపుకుంటూ దగ్గరే ఉండి మొత్తం మనం కలుపుకుంటూ అలాగా బాయిల్ అవ్వనివ్వాలి. ఆ బాయిల్ అవుతున్నాడు మనం సిమ్లో ఉంచి బాయిల్ చేస్తున్నప్పుడు వాములో ఉండే అంతా కషాయం అంతా దిగి బాగా నీట్గా స్మెల్ కూడా మనకు తెలిసిపోద్ది. మరుగుతున్నప్పుడు మనం గ్లాస్ వాటర్ తీసుకున్నాం కదా, ఆ గ్లాస్ వాటర్ ఫుల్ కొంచెం మనకి పిల్లలకి ఉగ్గు గిన్నె అంతా వచ్చేంత వరకు మనం మరగబెట్టుకోవాలి. బాగా అలా కలుపుతూ ఉండాలి. దగ్గరే ఉండి కలుపుతూ జాగ్రత్తగా మరగనివ్వాలి. చూసారు కదా ఫ్రెండ్స్, ఎలాగా బాయిల్ అవుతుందో. మనకు ఆ వాటర్ కలర్ చేంజ్ అయ్యింది అంటే వాములో ఉండే కషాయం అంతా దిగడం స్టార్ట్ అయిందన్నమాట. అలా సిమ్లో పెట్టి మనం హైలో అలా మరిగించకూడదు. సిమ్లో పెట్టే మనం జాగ్రత్తగా స్లోగా మరగనివ్వాలి. సిమ్లో పెడితే అదొక 5 minutesకి అలాగ కొంచెం వాటర్ కింద అయిపోద్ది. ఈ వింటర్ సీజన్లో పిల్లలకి అరుగుదల అది శక్తి తక్కువగా ఉంటుంది కదండి. సో మనం ఇలాంటి వాటర్ పట్టడం వల్ల వాళ్ళకి డైజెషన్ లెవెల్ కూడా పెరుగుతుంది. నెక్స్ట్ వాళ్ళకి ఏమైనా తిన్నప్పుడు అరగకుండా ఒక్కొక్కసారి మోషన్స్ అలాంటివి అవుతాయి కదండి, అలాంటి వాటికి కూడా ఇది యూజ్ అవుతుంది. ఎప్పుడైనా మనకి అరగలేదు, మోషన్స్ అవుతున్నాయి అలాంటప్పుడు అనిపించినప్పుడు కూడా ఇది ఒక 2 స్పూన్ల వరకు పట్టచ్చు. వాంతులు దగ్గు అలాంటివి ఏదైనా సరే ఇది సూపర్గా యూజ్ అవుతుందండి. ఒకసారి మీరు కూడా ఫాలో అవ్వండి. నేను తరచుగా మా పిల్లలకి ఇదే చేస్తుంటాను. సో మీకు కూడా చెప్పాలనిపించి షేర్ చేస్తున్నాను. మీకు నచ్చినట్లయితే ఒకసారి మీరు కూడా ట్రై చేయండి. పిల్లలకి 1 year పిల్లలకైతే ఒక 2 స్పూన్లు ఉంటాయి మన దగ్గర. ఇప్పుడు స్పూన్ ఉంది కదండి, నేను ఇందాక వాము తీసుకున్న స్పూను, ఆ స్పూన్తో 1 year లోపు పిల్లలకైతే ఒక 2 స్పూన్ల వరకు పట్టచ్చు. 1 year దాటిన వాళ్ళకి మన ఉగ్గు గిన్నె ఉంటుంది కదండి, ఆ ఉగ్గు గిన్నె కూడా కొంచెమే వాటర్ పడుతుంది, ఎంతో పట్టదు. ఒక 5 years అది అలా ఉన్న వాళ్ళకి ఇలా డైరెక్ట్గా ఇచ్చేయచ్చు. పిల్లలకే కాదండి, పెద్దవాళ్ళకి కూడా వామిటింగ్ సెన్సేషన్ అలా ఉన్నప్పుడు కూడా ఇది సూపర్గా యూజ్ అవుతుంది. సో మా అమ్మమ్మ చెప్పారు, ఇలాగ మేము చేసాం, ఇది ఫాలో అయ్యాం కాబట్టి మీకు కూడా చెప్పాలనిపించి షేర్ చేస్తున్నాను. మీకు ఎవరికైనా యూజ్ అవుతుంది అనిపిస్తే మీరు కూడా ఒకసారి ట్రై చేయండి. ఇది మాత్రం చాలా బాగా యూజ్ అవుతుంది. ఒకసారి నచ్చితే కనుక ట్రై చేయండి. మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ.